조용히 해 조용히 해 조용히 해 아 뭐야 완전 작잖아 이거 뭐야 야 그래도 잡았잖아 여기 연못에 고기가 있긴 있구나 Oh my gosh You scared me 에이 이거 뭐야 완전 작잖아 장갑 빨리 그래도 되게 빨리 잡았다 야 그냥 좋은거야 살았다 아아 도망가 도망가지 반이 잡혀있는데 그걸 민규가 못해 내가 할게 아냐아냐 민수야 니 낚실때 휘두르지 마 저쪽 어딘가에 있고 저 우리 Bye